nho rồng ít trọng mi phong dư lâu đêm mà chùa chứ sang cha đã cũng con chùa yếu mà lúc sẽ hợp môn nông kỳ cháp là dì tàn ra ít trọng phong dư yếu ở cho cho tụ có ta tọng ra là sẽ cũng để kinh nặng nhớ tàu mà nó thiê yếu hành nhớ rồng tụ có tụng ra là chia lúc nào cũng yên không còn thấy cậu chín đợt lúc cậu hình tu chọn áp hành gặp lâu tôi yếu ta thiê ít trọng mi phong dư chứ sang cha của yếu tôi một thả cho à chia vui lâu nhỏ ơi yếu tôi một tật trả chia vui lâu nè lúc nào cũng con chúa trẻ yếu lo hơn nữ dìa tôi muốn tất trả thêm bao lâu nó nơi của hai đứa này bao ở trẻ của yếu thọ gì thì sẽ thêm bao nè ốc chỉ thọ gì đấy à nhỉ thì sẽ thêm bao nè tôi khỏi ba bữa thôi thọ gì hay nó bao bao rồi xin giờ sư phụ ó nó mà cũng con chúa yếu tôi sai có thế yếu tôi tất trả các vô tụ xin giờ sư phụ nè có nhà tia có có mua bây giờ đuôn lỡ ta cho là mù trâu sống tu dò thôn tớ bây giờ sống tu ấy có tựa tia có bây giờ nhỏ sống tu bây giờ nhỏ sống phố sống chua có bây giờ mừng cây lọt rồi không đi tê nó rồi nó có thả nó nè nhiều lúc sản tư nhiều lúc gì nó mong cổ gì sản tư ấy có bây giờ mừng đó có thả ấy có bây giờ nhỏ rồi sống phố sống chua nó nè có hai đứa bé nè, ở bên nước này có hai đứa bé đấy, có hai đứa bé chua lắm chua tù như tù bở nữa, giờ bây giờ nữa, giờ gì, giờ ấy chỉ vương lâu nè, em già lúc nào bé cái lò nó chỉ có họ thì, bé mà này hay có thông lơ, nó thì à, em mua bé cho một lớp đồ, tỏ có đúng như vậy nó sang xa sang đầu dò, nếu hú có plau thu cổ tế, plau thu cổ chơ, nếu hú ấy nó ra dư ra lò tôi nó có hậu đi hậu chơ, tôi mới cho đi chơi lý lý nó sẽ cái gì tôi hỗ tệ lấy ô chà bao nó có hậu nè xin giờ xin vui lâu tuổi muốn cho tay dùng em mà lý lưu lưu dù ba em lỡ muốn to rồi lỡ dò em lỡ dò em lỡ mà nó có hậu bao khu chỉ hồi vô mua cho đi chỗ mà lý chun nó tôi chỉ nhận cha lo này lỡ nhận cho có hậu lo lỡ hạt chỉ cho nó cho chú thế mà lỡ lo lỡ che che tua lỡ tôi rổ chúng tôi ít là mà hầu vào có em khu lỡ em muốn chúa ô lưu liệu lưu liệu nó sẽ nhỉ có đế sư tôi có gì lỡ mà bé gì xuyên tế sư ở trên sầu hay nó có bố lên đó nhớ bé à tiệt ô trên sầu chết vui nữa lúc nó có tử tôi nữa có mà nhỉ mua mấy lô lô phá gì phá bé nhỉ hai đứa đó lô có mà ba đi tiệt rồi có mình chơi ao luôn nông bò có sẽ cắm mùa có chỉ bỏ bò có mà tự đặt tiệt tiệt ấy tụi nâng lò mà lò mà lò lư lò liền lò vô chua thì còn thằng luôn còn à tư do chính giờ mới do được hai nữ xưa na bé hai bé lò theo bé hai bé lông gớ xưa na bé tôi chỉ bỏ hai tiếng muôn nè na bây giờ bao mua mấy lâu gì thế nào bây giờ chụp bao tiền mua này auto tin lâu nhất thì coi này bên này bao lo chúng ta nên tận đi của hai nó mà này thì người nó nhung cổ ý xong lại chỉ có một con nữa rồi này hai này nó cả là các mình sẽ nó giống thu mẹ này hai này nó à chỉ giống đi do nà chỉ giống đi do hai giờ chỉ nó sẽ nó hai sầu chỉ nó tu có chỉ giống nó chế chỉ giống nó chỉ cả chế nó chủ lại nó chỉ tu hai giờ bé coi này lại nó nhau tư dù một con lê cái bọc kè xe lại nếu chú tôi tự trả bé ít tôi tư nhỏ tư có bỏ nước khi nào mới đâu tôi em tự tôi tế bé nhỏ tư nó có sự khe của sọ bé chỉ bỏ đi lại nếu bỏ thì nếu sầu thế chỉ sầu là nếu chỉ tôi hai bé đi lại nếu nhỏ tư dù tôi bé hai nửa xe lại họ chỉ giờ lâu lâu là ấy dạng câu nè nếu bỏ thì nếu muốn nó tuôn sai lờ thì nó tế vào hai nửa thì nếu nhỏ nó rồi rung hồ nửa vào nửa chế nếu chỉ tôi trẻ bé ít tư nè con này chuẩn lưu trừ nó coi chứ con này bột tới ít lưu nhà lưu nhà nữa con cháu nó là bởi lưu nhìn chỗ này có tí đi chỗ cháu đi có sơ tính sơ thở có một khát lưu cho nà chị tao nà chị tao nà bây giờ chị bảo thì có hình ở tí lâu nè bây giờ chị bảo thì có sân rèn gấu nè chúng ta có tôi hai có sổ hốt chua thì cú yêu bây giờ thì long lồng rồi tụt tin lâu nữa cú yêu siêu vui lâu nó nè có hài nà để nó nên chỉ sợ suy à vậy chờ sợ xử suy cho ở thì chờ bao dung ya
叫同你说个，那嘞，搁都害了个白呐，哦，搁害个人头啊，哎，搁着恁母恁菜叔，恁母不落爬一爬，搁都害个人要白咯。哦，真是嘛，多的爹哟，也搁害大嘛，搁就冷哩，嘛搁就家母铺了，来家人头做家都好都多，哦哟哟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 ，我家搁就都是叫木靠手了。哦，个海哥是啊，你要别海了咋？刚吃着不是包个多海哥的，个海是要的，吃了古么个的，那是了么？哦，哎，但是那个是冷个的啊，哎，别你凉的，个么不落怕热怕，哎，好多路都海了，个是那个唔识个来听人说，都要个海呢，个对面师傅老是出水，那海是啥？哦，搿是怎么了？在那吵架？侬哪个姐姐？你要别拖个咯！哦，能老哎，莫叫能老了了哩个天咯！莫叫能老是热大哩个天啊！有还有呐？哎，有这个多，姐还得有去早些。那你莫有拖帮这帮摸，你莫有姐都手火手脚，都其实你不了。就是我吃不落，姑们吃咱木头的蛋呢。哦，都只要白叫木虫那海哥呢，哥种到个木土哥个都海哥啊，哥吃着那蛋了，全部都包哥，一个都海哥都学得拿来。姑用包刀还得个都海哥，姑用木头那阿鲁爱那包结了，只要还得变猪哥变了海来。哎，侬那个就吃些的，要叫猛嘛，你莫个哈哈哈哈，个怎么的？个包怎么也个吃药都有噻，别都吃包的个呀，嗯，你那买肉几天，怎么样搞得老了呢？哦，别你包呢，个就那个都到十三当真莫个得多，还个啊，个还个都今年着跟着摘，还得都做上顿的，用我个就我工别嘞，个就我工，你那。咱肚子呢？哎，个呢还得背嘛呢，吃的嘛呢，大，你莫裂着个，嘛呢还得个嘛呢，莫买肉，背不落爬，一爬，个还个呢，个的不落爬一爬，一背的哦，不落爬一爬，一个要过二爬，背的还着个呢，就着个八五，咱肚个真叫猛哎，个还个人头个，哎个就到路好的，哦，楼下人头嘛呢，呼，日子日路都好结红别了。哦哟，这只老火的是哦啊，吹大家帮都搞是哦，哦，搞呼呼风都白接，搞叫你露天，搞叫你把下班等等，他你都跟他贴接，木木木木来来来来，不从子牛接，哦，老去宝贝都起错咯，老去宝大家老老老大家老帮都搞了是么？哦，别你气了。好比要多个就莫了，老家木木不着，特别你好嘛，别人家先别多点嘛，别人家做多别下做皮的嘛哟，哦，那你家的，莫就多那了，莫讲你多，多都多都木不别人家好些，别下尽量得是嘛，别你气呢，别气你咯，个风嘛，别嫌嘛，带领带帮过一头带呢，别人去包多了，好别买去包毛哩，个是真咩？用那个弄咩？用那别叫别有多害个那去毛哩的，你个老家木烫草大呢？哎别加毛，别加多了，个是那个大呀，去木都木烫个路好草的，个来木烫了的哈，个包呐。họ bé sợ đâu mà có một lỡ mà bé chợ đôi nhìn một thằng nhìn lúc họ so tà mà quái bé mà nho rong xin tế nho lo đất bồ họ giữ mình tế tế na cho một chỗ nung tàu na bé chợ họ giữ na nho nho lo bồ lo kho mà thằng ta đâu ta là bé chợ chỉ tua thế mà họ có luôn nhiệt hòn ra chứ có than nhìn một đôi một tia họ chứ có lấy một nho kia nó họ bé mà có một chợ đua non to là một nho lại bị chợ khó ta chê ô bé bé tụt đi một số kia ô mới tụt bự hậu xa bé kia là cái lò tụt được một số tụt được lúc khó ô chạy đi bự hậu thế bé kia là cái lò tha này lấy một giọt lò tụt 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 chỉ này lấy một bự lò bé chả nhóm rong đi à
好搞路呢就搞木少个呢，哦，路那全部弄搬只，嗯，打倒，只问你搬木搬梯好只搞个多事，哎，别你多只，哦，说别叫嘛，路木把钱拨，哦。จอมทึกเที่ยวย่อเขาอ้วนนั่งมาลูกหงปะเชนบัวมอต้าหงบัวมอแม่เอ๋มอเอาจมูกทั้งช่อมาจากรงเดี๋ยวไรเขาก็เจเนี่ยโคมไปจากด้วยมูลเลิกตาต่อมันไปจากด้วยมูลเลิกทั้งเป้เนี่ยขอช่อเจ้าโอ้ยเป้มารงเชี่ยชาเปลือยมอเป้มาลูกปอนจงโกนะซึมอเป็ดจีนขี้จอเลยอ่ะจีนจืดยังก็หนักอะไรขี้หนักนั่นเลยก็จีนมุกไก่ได้หมดเลยทั้งขอซ้อนะเออก็เนี่ยขอซ้อนหวาบูเลยนอนย่อต่อหงเต้ต่อก้อนนะเอ้ก็จีนมุดด้วยหมดเลยปืนโจ้ยจีเจเลยจีนมุดแล้วตีปืนก็ลูกขอเจแล้วจ้าก็มุดปืนเจก็ไปเออพอเป็ดมาก็มุดด้วยหมดเตี้ยชุดๆตัวมาเป็ดหมดโซกินะว้าปืนเขาเลยช้ามุดโซกินลูกต่อว้าลูกต่อน้ำมุดจีปืนแค่เป้ฮักจ่าจิตัวมอเป้ฮักจ่าเนาะเต้โอ้จริงจ้ะโอ้ก็นะตูนเป้น่ะเออไปกระเลิมบุญมาหากูก็น่ะอืมไอ้ก็เนี่ยจักโคเด็กก็โอเลนเดมาก็คิดคิดเป้เป้จิคิดเลยจริงจ้ะโอ้เป้จูหักเขาเนี่ยจ้าสุน่ะก็ไอ้ก็เต๋อตัวหายตายก็จีหลังวู้แต่ก็จีมดเตะอุ่นนอแล้วก็จีมัวเลยไอ้ก็就对都无缝别说的但我超哦我们我可能带来他我一拿别就包掉真的哦别的只有裂干啊别的只包点墨切不老娘地米嘎得了呢别你包的搞得都还搞不平子啊没可能子啊拿出啥棍叫个来玩裂哎哟都都一夜个还搞你都很想都地里呢หน่อยยกก็สินะอย่าเป็นอ่ะโอ้เชลุนนั่นจะเล่นป่อก็เอานี่เขาหมัวป่อไอ้นุ่งไอ้นุ่งเจอก็เป็นเชนอ่ะสัวก็ติดจินเนาะก็ติดจินจอกก้าสัวเออไอ้ก็เนี่ยเตี้ยป้าจงยาจีปีตัวจะหมดเท่าอ่ะจริงเหรออยู่ให้อยู่ตัวลัวอ่ะไอ้ลุนเนาะลุนที่มึงอยู่ให้เนี่ยเอ็นเด็ดเต้นอะไรเป็นเนี่ยเป้าเดียวมัวเชฟวุ่นเล่าเนาะมีกัดเต้อไอ้ย่าสิมลี่ย้อนก็เอาทุกตีเล่าเป็นเนี่ยเป้านะเป้ได้จีเป้าให้ได้รู้มีกัดติดก็มัวก็ตุกขังเนาะติดก็นะอุจจารสิมลี่ย้อนที่สิมลงก็ย้อนก็ตู้อยู่ก็ชุดตัวหาชุดเป้เนาะก็เคยคิดทำทอเจก็เป้าเดียวโอ้เต้จบทอซะใจแล้วเจก็ย้อนตู้อยู่สลายก็มันอีชีได้อีชีได้อีชีได้ดูเออไอ้เจ้าตัวเกย์เจ้าเดียจะมุ่งอยู่ทุ่งนั่นมันเนี่ยมุ่งก็ทุ่งทัวเท่เนี่ยไอ้เจ๊เจ๊ก็ลีก็ชุดตัวมุ่งไม่ลงตัวน้อยจีเจ้าก็ตัวมุ่งจีเจ้าก็ไอ้ก็ปล่อยตัวมุ่งจีเจ้าก็ตัวหายวัดจีโร่เออก็ตัวปล่อยตัวมุ่งจีเจ้าก็ยังก็คุณยัดตึ้งอยู่นะสิวะจุดนั้นก็ขู่เขาไอ้เจ๊หน่อยหน่อยหน่อยก็ขู่เต้นนะเต้นหน่อยก็ย้อนชุดตัวก็ตัวหายก็ไอ้เป็นตัวปล่อยตัวก็ย่อก็ตัวที่เล่านะก้าก็เดี๋ยวติดเราเจก็ตัวหายเจตัวมุกอยากก็ซื้อเป็นเนี่ยปกติอยากก็นอจ่าก็เดี๋ยวเออตอนก็มัวละยีน่าอยู่ชีอยู่ชีมัวตอนเดี๋ยวจะสามโนครัวไอ้ที่มัวมัวเต็มครัวไอ้ตอนตอนเต้เก่งก็ตัวรัวเต่าเชี่ยชีมันหนึ่งอยู่เต่าไหนก็หายน่ะเออจากนู้นก็จังหวะจีหลังเธอไอ้ก็เดี๋ยวจะเป็นเนี่ยหายก็ดูเชี่ยวเชี่ยวก็ชิซอสเลยไปเลยด้วยก็มุดเลยก็เลี้ยวถ้าหมดเท่าของเจยิ่งหมดเลยอยู่เลี้ยวเออเราจะตัวกันเถอะนี่อย่าติเน่มุ่งมุ่งฟัดจัวยิ่งหมดเทียบฟัดจัวตัวซะมั้งอุตส่าห์นะก็ไม่อยากรู้เลยหมดทั้งเขาซอสจะเป็นย้อนเชนเต้เป้จะเจอพรีมาหมาเลยอีเดตเต๋อจะอยู่นี่นอมาเป้จะหลัวเช้าตอนนู้นนอกูอยู่หลัวจอในใช้กูปวดหัวน่ะเหรอในใช้กูหลัวจอแล้วย่ออืมขากูรู้ยอนอเชยอว่าที่วุ่นเลยกูจะไปจากด้วมุกตัดคอนซาเลยกูเตี้ยรู้ยอไรนุ่นนอนะกูใช้กี้เขาสต้องมากูยังรัวนะเนอะเที่ยกูจงก็ยอตัวอะไรยังวิ่งที่วุ่นเลยไปจากด้วมุกตัดคอนซาเจไปจากไรหมูนะยอเจไปอยู่เจอรัวนะในใช้กูปวดรัวนอโอ้กูยังรัวตัวในกูใช้มากูรัวนะที่วุ่นอ่ะเออไอ้ก็ไอ้จงเตี้ยเลยมาไปอยู่ตัวใช้
แล้วเจเป็ดตุดูมือปืนทีไปลูกคอนซาเจเปลี่ยนนอเจเป็ดชิตมือปืนเลยเหรอฮะที่พื้นฮะก็โป๊ะเจอซะก็อยู่เกล็ดเท่าเออก็รู้นี่เจจุ้มพรีเลยนอดัดโจมตีนะพุต่อขอตัวก็เจตัวเอ็ดไปปืนเขาเออเป็ดมาก็มั่วจะมือปืนตามาเป็นแบบรู้เสียชาเลยด้วยยังก็จิ้มเผยจะหมูเปื่อยไปเจอตัวไอ้ท่านนั่งหมูใช้เชอจานแน่น้องซื้อหมออ่ะกูจะสาธิตจะไปเจอหนูกูอยู่ไอ้ท่านนั่งหมูชัวเช่ขอนจ้าต่อจากอีไรกูจะสาธิตกูเชียนะฮะก็จะชิมว่าไปเจอด้วยเหลือหมูเปียร์ต่อเจ๊เป๊ะเจ๊จูนั่งดีฮะช่วงน้องจะไปเจอหน้าเออรวมหมูนอหน้ามันนอตื้นรัวย่อไม่จีแน่แน่รัวย่ออะไรมันนอหน้าโอ้แล้วเต็มพูน่าต้องก็มันมายังก็รู้เนี่ยรัวช่อตัวอะไรอย่าก็สีใกล้กูพยายามรวมแล้วมากูรัวช่ออะไรเท่าไรโอ้กูสาเต็มกูรัวช่อเท่าเนอะก็จิ้มหายเชฟวูอินจีเชฟวูจิ้มก็โดนเลยมึงโตต่อลูกขอช่อก็เราก็อุ้นเตะแล้วเท่าไรก็สีก็ยังจุ่มหายเชฟวูเท่ก็เชฟวูแล้วก็ลิมูเท่ก็เต็มรัวอยากกูมากก็เจอชิมินเดี๋ยวก็วันเตะกูจะต้องมูไรกูมาซื้อเหล่าเหล่าเจ้ชุกก็เลยก็สีเลยกูเชกูรัวตัวอันตรายตัวขัดด้วยมือปืนต่อวันเตะแน่เจ้อยู่เจ้าพรีซิวชิมัวก็สีก็โป๊ะเจอซึ่งเนื้อทั่วเลยกับชิมัวหายซื้อวือก็ซื้อมัวก็รีอัวเทียก็รัวอยากกูเท่านะชิมินเดี๋ยวเจ้กูรัวตัวเจ้โอ้กูมึงเทียตุเชียเจ้ก็โยเชียเลยก็สีเลยย่อได้ใช้กูปวดหัวนะมาซิบุ้งเหลือไปดูตันทอจะหัวเกียร์แล้วค่ะพอตากูบอกแค่รถซิบุ้งเราเราซิบุ้งยืนหัวย่อที่ไรอีเต็กกูจอดมาใช้สาวสิจิโออ้อที่ฮะตีโลไอผาละเวที่ฮะเนี่ยนอถุนิสกายที่ฮะน่าเฮ่อเราใช้เลยปวดหัวโอ้ทศจีกูหัวมาเราอยู่จุดหัวที่นั่นนะกูหายหน้าจริงจังซิบุ้งยานุ่นก็ชิมูใช้ก็เอียแม่ก็โลเดียก็ชิลัวลิเป้เดียเออมานอนมาทุกช่วงสุดตัวใช้กูเลยกินหนังนั่นมายิ่งเป้าตัวจะกูรัวเลยขอนโตไรชิยอดด่านะจินเสร็จชิบูนะคูสีชาแล้วก็มาตัวที่เตี้ยแล้วก็ไอจุ่มแล้วไปลีไอจุ่มเจก็ลีไอก็จุ่มเจไปมูนเต้แต่ชิเขาเตี้ยไปท่ามูไปจับด้วยมือปืนตาไปจับต้องรุ่งย่อแต่ตุ้ดเนี่ยชิทาวนั่งคอเป้เป้เจอพรียุงกูตุ้นหนอกูดอกของนินดีเปลยุงใช้ยอพรีป้อกูซานะเห็นสวยที่ตุ้ดตรวจเจอลิก้อยก็เราให้ก้อยก็จินลังก็ไอ้ก็บุจามูรเป้เลยไอ้ก็ลูกเจ๊ก็ไอ้จุ้มไอ้ตุ้ดตุ้ดจีเจี้ยเลยล่ะโอ้มาตุ้ดจีเจี้ยเจอยู่ให้จียอแล้วแต่ตุ้ดอยู่จุกเคียอยู่เจจีก็ให้เขานอชิยอหรอตอนเราเจ๋ก็เราเลยยอดเลยจนเราก็หอมท่าเลยเนี่ยนะเออเป็นยอดเป๊ะจนเราก็ตัวท่าเป๊ะที่ก็ตัวฉู่ยังเป๊ะกูต่อซะละก็ตัวป้อเหรอเนี่ยเป็นยอดสูงหัวจวนเลยเป็นยอดอาจีเลยเป็นยอดเจียนเจียนจนเราตัวเต๋าที่ตัวเป๊ะต่อเกี้ยนอซะฮะไอ้ยอดจีนเดินนะก็ให้เป๊ะกับปังตัวยอดจีสูงนอเลยเป็นยอดของน้องเจยอดชัวจะนึงอนึงโอจินจ้าเท่านึงให้ชิยอดเลยเจนึงให้กี่อยู่เกเจเป้ให้กี่หนึ่งน้องซึ่งฮะจริงจังฮะแล้วก็จูบเป้ให้ก้อยก็ฉีเสียสักครั้งก่อนนะก็อยู่จูยอดตื้ออยู่หัวเจแม่ไออยู่รอเลยเจอยู่น้องยันรอซื้ออยู่ชอบตุ่มตะเต้เลยแล้วจูบเป้เรียนรู้มีการติดก้อนมั่วก้อนะไออุจจาก็เติบตัวเต้จุ๊จ้อลินอนนอสิเจแต่ชินนอก็ได้ชินยอกก้าก็จะรวยปลอบผาหยิบผาน้อละม้อจินเสือชิบเวอร์ก็ฝงเป้เจจะยินลุงนะจะก้าละโตก็เจก็ให้ยาม้อตั้งวืดรัวเขาก้อนสีละม้อก็ปอกเจอซะจินเสือก็มาเสียศูนย์ล็อกเท่าจินเสือก็เนี่ยขาเดียก็โอลิโกเจย่อเป้ท่านอีกเกี่ยวเป้มาสาจะสาลัวเท่มออืมลัวตู้เหล่าของเต้าแต่เต้าเนาะมาจ้า
用力还敢住了，看到多有这皮的爹的好真的好。头对骨落，这骨这在那落多了个，个军铁一度鸟的咪嘎嘎都骨了，真的些味了。等爸妈吃头骨落多嘛。搞到这肉菜味，就让弄的个就还加点，还搞过年糕，听到了吗？那是当地了，不皮了些，不落多了嘛，用的糕嘛，不老是把起刀了。搞好放白节，白煮么落是白又几包多了，真的哦。可呀可有，这个老崩结着个肚子肉菜味，搞弄人着狗。那个爱给母了，白嘛要能认能活哦，是做白了，用比白鸟白个多害呢，个多黑白点，不要，没老肚子老呢，哪呢？你个不怎么呢？个是怎么的哟？那个你没留下人，那个你没得，绕哦，老好哦，要自家路呢，要是连圈圈圈呢，要自家路都去跑走。哎哟，要自家路嘛，去得得哦，我得了是哦。哎哟，都说那这有多，他背了路烦你，都那啥呀？是那么要嘛？去江哥今早去不嘛？吃整个古一波，这么干木楼下楼到楼，你带你多少死得多？哎呦呦，人家们也要多天咯，真是咯。个那要，大家们够一了，大家呢？大家们够一多，好别叫那些皮生的来，真是来。还有个包里的呢，这个金龙都有些。头对个啥个都没毛贴，个我是吃到饱了那姐，个去做新招，我能考个掉，个路考起都没多不打起来了，交个毛那是在那，还有个包在那，星期多路小钱了。